హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ శ్రీలతాస్ వరల్డ్. ఈరోజు నేను మీతో మంచి క్రిస్పీ అండ్ క్రంచీ చికెన్ స్నాక్ ఐటెం ఎలా చేయాలో చూపిస్తాను. లెట్స్ గెట్ స్టార్టెడ్. సో ముందుగా బోన్లెస్ చికెన్ తీసుకోండి. ఇలా చిన్న చిన్న పీసెస్గా తీసుకోండి. అలాగే కొద్దిగా నిమ్మరసం, పెరుగు, 1 స్పూన్ మిరియాల పొడి, రుచికి సరిపడా ఉప్పు, కారం అండ్ అల్లం వెల్లుల్లి పేస్ట్. ఇప్పుడు మనం ఈ చికెన్ పీసెస్కి ఈ ఐటమ్స్ అన్నీ పట్టించేసుకుందాం. ఇలా పట్టించుకోవడం వల్ల మనకి చికెన్ జ్యూసీగా తయారవుతుంది. చూడండి, ఇలా బాగా కలిపేసుకొని ప్లేట్ కవర్ చేసి ఫ్రిడ్జ్లో పెట్టి మినిమం 5 అవర్స్ వరకు మ్యారినేట్ చేసుకుందాం. నేను 5 అవర్స్ తర్వాత ఫ్రిడ్జ్లోంచి తీసేసుకుంటున్నానండి. మళ్ళీ ఒకసారి బాగా కలిపేసుకొని పక్కకు పెట్టేసుకోండి. ఇప్పుడు మనం చికెన్ పీసెస్ని కోట్ చేసుకోవాలండి. కోట్ చేసుకోవడానికి 1 కప్ మైదా, కార్న్ఫ్లోర్ అండ్ ఎగ్ వైట్ తీసుకోండి. సో ఇప్పుడు నేను కార్న్ఫ్లోర్ అండ్ మైదా వేసుకుంటున్నాను. అందులోనికి మళ్ళీ నేను కొద్దిగా ఉప్పు, కారం వేసుకుంటున్నానండి. ఇవి వేయకపోతే ఏంటంటే మనకు పైన కోట్ చేసిన పిండి అనేది చాలా సప్పగా ఉంటుంది. సో అందుకని కొద్దిగా ఉప్పు, కారం యాడ్ చేసుకోండి. చూడండి, ఇప్పుడు నేను చికెన్ పీస్ తీసుకుంటున్నాను, దీన్ని కోట్ చేసుకుంటున్నా. సో మనం చికెన్ పీస్ని ఇలా ప్రెస్ చేస్తూ కోట్ చేసుకోవాలి. ఇక్కడ మనకి చికెన్ పీస్ కొద్దిగా సాగుతుందండి. సో ఇలా కోట్ చేసుకొని ఇలా ఎక్స్ట్రా ఉన్న పౌడర్ని దులిపేసుకొని ఒక ప్లేట్లోనికి తీసుకోండి. సో ఇలాగే మిగతా పీసెస్ అన్నిటిని కోట్ చేసేసుకోండి. గుర్తుంచుకోండి, మనం మొదట కోట్ చేసేటప్పుడు మాత్రమే పీసెస్ని బాగా ప్రెస్ చేస్తూ కోట్ చేసేసుకోవాలి. సో మీకు ఇలా మిడిల్లోనే పిండి అయిపోతే మళ్ళీ ఒకసారి పిండి కలుపుకోండి. ఇప్పుడు మనం డీప్ ఫ్రై చేయడానికి ఆయిల్ పెట్టుకోవాలి. చూడండి, ఇలా అయిపోతాయండి మనం ముందు కోట్ చేసినవి. సో వీటిని మళ్ళీ కోట్ చేసుకోవాలి. సో ఒక్కొక్క పీస్ తీసుకొని ఎగ్ వైట్లో వేస్తూ ఇలా పైన కోట్ చేసుకోండి. ఇప్పుడు ప్రెస్ చేయకూడదండి. సో ఆయిల్ హీట్ ఎక్కిందో లేదో చూసుకోండి మిడిల్లో. సో నాకు ఇక్కడ ఆయిల్ మీడియం హీట్ అయిందండి. సో నేను ఇప్పుడు ఒక్కొక్క పీస్ వేసేసుకుంటున్నాను. సో ముందుగా అన్నీ కోట్ చేసి పెట్టుకోకూడదు, కొన్ని మాత్రమే కోట్ చేసుకోవాలి. తడి అస్సలు ఆరకూడదు. చూడండి, ఇలా వేయగానే కదిలించకండి. ఒక 5 మినిట్స్ వరకు ఉంచండి, తర్వాతే కదపండి. మనకి వేగడానికి చాలా టైం పడుతుంది. నాకు ఇక్కడ 15 మినిట్స్ వరకు పట్టిందండి. చికెన్ మీద కూడా ఆధారపడి ఉంటుంది. ఇలా గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించుకోండి. సో ఇప్పుడు ఇవి మనం సర్వింగ్ బౌల్లోకి తీసేసుకుందాం. ఇలాగే మనం మిగిలిన చికెన్ పీసెస్ అన్నీ ఫ్రై చేసేసుకుందాం. చూడండి, నేను ఎప్పటికప్పుడు కోట్ చేసుకొని వేసుకుంటున్నా. అంతే అండి, ఎంతో రుచికరమైన క్రిస్పీ అండ్ క్రంచీ చికెన్ స్నాక్ ఐటెం రెడీ. మీరు కూడా దీన్ని తప్పకుండా ట్రై చేయండి. సో ట్రై చేసి ఎలా ఉందో కమెంట్ బాక్స్లో కమెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.